讲台语真欢喜，欢喜学台语真福气。阿嬷来啊！今日要来讲44篇，主题玉兰花。伫个记忆中，我细汉伫阮阿嬷因兜有闻到玉兰花，当时伊厝前后拢有种过。玉兰花嘛会使叫做白玉兰，伊个花蕊幼绵绵，生做白苍苍，佮水当当，香气香滚滚。伫个庄骹个时，看到迄囡仔嘛会使甲伊个叶仔挽两叶仔放咧册内底叶咧，伊自然干，会当做册签。伊个叶仔生做长长，佮发甲目睭睭所以有即个功能伫啊。伫个大热天个时阵，4月甲8月，就是玉兰花盛开个季节。真侪即个做事人啦，劳工啦，都拢无按冷气，较侪拢用即个电风。若去挽几蕊甲用迄烟线甲卷卷咧，吊伫内底，哇，会当芳咧规礼拜。伊个风若安尼吹咧哇，规厝间就是玉兰花芳。佫有看到真侪迄古早个佛祖哇，伊白骹过，哇，行路安尼换一个换一个呢。我捌甲因相相心，我讲哎哟，佛祖你是安怎会遮芳着？伊讲，互你看袂着啦。我耳仔就是有一蕊个玉兰花。哇！当时你才有智慧。伊讲，伊就咧厝前厝后人种，我就起来挽一蕊，就甲插咧，就会当芳。才知影讲玉兰花的价值啦。司机大哥嘛是拢有挽起来买迄人咧卖路边12路拢有迄囡仔兄囡仔姐卖火姑娘就甲买一个，伊嘛放咧车的后壁排的平台呢。哇，都会当互大家闻芳啦。伊讲佫会当除臭啦，这较省钱啦。人因嘛拢真有智慧阮阿爸爱种花草，伊就伫伊个花园内底厝前厝后安尼，伫个新民厅的正边种一丛的玉兰花，发甲黄黄黄，佫生甲目睭睭呢。伊3、5平的长悬，伊就甲伊搭一个边仔起来，就会当伫遐歇凉，佫会当泡茶，有茶芳，佫有玉兰花芳。老人若伫遐中昼时伫遐歇困，哇，感觉真舒适呢。阮阿爸定定都讲一句俗言语啦，伊讲咱家己若种一丛，较赢看别人啦。哇，即句话我定定到即摆还咧流传。祝福大家事事如意，吉祥，下次再相会，感恩